మార్నింగ్ బైక్ స్టార్ట్ చేసినప్పుడు ఫ్యాన్ సౌండ్ అయితే లేదు. అదే ఒక 10 minutes రైడ్ చేసిన తర్వాత రిమ్ అని చెప్పి ఆన్ అయిపోతుంది. దీన్నే రేడియేటర్ ఫ్యాన్ కిక్ ఇన్ అంటారు. కోల్డ్ స్టార్ట్ లో బండి హీట్ టెంపరేచర్ అయితే తక్కువ ఉంటుంది. అదే మనం కొంచెం సేపు రైడ్ చేసిన తర్వాత బండి హీట్ టెంపరేచర్ అయితే 90 to 100 degrees అయితే రీచ్ అవుతుంది. అప్పుడే రేడియేటర్ ఫ్యాన్ అయితే ఆటోమేటిక్ గా ఆన్ అయిపోతుంది. ఇది ఇంజన్ ని కూల్ చేయడం కోసం కూలెంట్ అయితే సర్క్యులేట్ చేస్తుంది. రేడియేటర్ ఫ్యాన్ కిక్ ఇన్ అంటే ఏం లేదు, రేడియేటర్ ఫ్యాన్ ఆన్ అవడం అనమాట. ఈ రేడియేటర్ ఫ్యాన్ ఆన్ అయిందంటే మన ఇంజన్ హెల్తీగా అండ్ హీట్ ని కంట్రోల్ చేస్తుందని చెప్పేసి అర్థం అనమాట. చాలా మంది అనుకుంటారు ఫ్యాన్ సౌండ్ వస్తుందంటే బండిలో ఏమన్నా ప్రాబ్లం ఉందేమో అనుకుంటారు. బట్ నో బ్రో, బండిలో ప్రాబ్లం అయితే ఏముండదు. ఫ్యాన్ ఆన్ అవ్వకపోతేనే ప్రాబ్లం. నెక్స్ట్ టైం ఫ్యాన్ సౌండ్ వస్తే పానిక్ అయితే అవ్వకండి, అది పని చేస్తుందని అర్థం అనమాట. ఇలాంటి మోర్ కంటెంట్ కోసం మన పేజ్ని అయితే ఫాలో చేసేయండి.